있는 수분가 배출됐을 때 저희 QF9을 작동시키면 그 QF9이 이 공간 안에 가득 차 있던 먼지를 다 흡수시키고 있는 중이고요. 그리고 흡수된 먼지들은 이 5단계 밀폐어가 시스템을 통해서 각 단계별로 초미세먼지가 99.9% 차단이 되고 결국에 이제 깨끗한 공기가 여기 앞에 보시는 대기구를 통해서 배출되는 걸 아실 수 있어요. 보통 이제 상중심형의 청소기 같은 경우에는 대기구가 상단에 있어서 이제 배출되는 바람이 이제 얼굴로 직격탄을 맞을 수 있는 좀 불편함이 있는데 저희 제품 같은 경우에는 플렉스 리프트로 이제 본체 모터를 하중심으로 변경할 수 있어서 그런 부분에 있어서 조금 편리하고 쾌적하게 청소하실 수 있는 장점이 있습니다.